นู้น นี่ก็ทำไม นาทีนึ่งไว้ 200 ลูก โอ้ย ก็ เออ 100 100 100 เออ 100 เนาะ ทำมา 100 เนาะ เจ้า สาธุ ขอบคุณแม่นะ เจ้า เจ้า สาธุเจ้าแม่ กำลังใจทุกวัน เจ้า สาธุแม่ เจริญปอนแม่บัวคำ แม่ย่าว่าใด อ๋อ เอาก็แม่ 100 ลูก เจ้า 100 แหละ เออ แม่บัวลอยแหละ 100 เด้อ สองคนปี้น้อง เออ เจ้า ขอบคุณแม่นะ เจ้า แม่บัวลอย แม่บัวลอย เจ้า สาธุ เอา เจริญปอน 2691 อ่ะ ฮับแล้วเจ้า 2691 อู้ได้เลยเจ้า โอ้ ยังได้ดับปิงอ่ะ ฮัลโหล อ๋อ เอา อู้เลยแม่ ฮัลโหล เจ้าแม่ จ้า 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 แม่อย่าฟังวิทยุ แม่เจ้า เออ แม่ศรีจันทร์นี่กะ อ๋อ อี่แม่ แม่ศรี แม่ศรีจันทร์ฮ้องเม่นเจ้า อ๋อ จ๋ำได้อี่แม่ แม่ศรีจันทร์ฮ้องเม่น อี่แม่ว่าอย่างใดเจ้า ไปตวยกั๋นบ่วันพูก แม่ แม่ปิดวิทยุก่อน ถ้าอี่แม่ฟัง แม่ศรีจันทร์ แม่ศรีจันทร์ฮ้องเม่น รถไฟ 200 เจ้า รถไฟเนาะ ไปแอ่วตวยกั๋นบ่วันพูกแม่ ไปบ่ได้เจ้า พร้อม 200 นะเจ้า เจ้า ได้เจ้าแม่ เจ้า จดหื้อแม่ละเจ้า เจ้า เจ้า จ้า สาธุเน่อแม่เน่อ เออ ไปเออ บ่ได้ไปเจ้า ไปเออกะ แล้วจะหื้อลูกโอนไปนะเจ้า เจ้า สาธุแม่ วันพูกหื้อลูกโอนไปนะเจ้าเน่อ เจ้า ได้อี่แม่ จ้า ถ้าว่างก็ไปเน่อ กึ๊ดใจ๋ได้ไล่ใจ๋ตันก็ตวยไปหาเน่อ แข้งขาบ่ใค่ดี หันมา ไปผ่อปู๊นก่อน เหลียวก่อน ดีแล้วก่อน ไปผ่อ เจ้า สาธุย่า สาธุเจ้า เจริญปอน 2461 แม่หลวงมีบ้านนาบง แม่หลวงมี เจ้า แม่หลวงมีบ้านนาบง บ้านนาบง เจ้า แล้วแม่หลวงมีจะฮ้อมไปวันพูก 100 แม่หลวงมี 100 เนาะเจ้า หลวงไพแหม 100 หลวงไพ เจ้า 100 แม่หลวง เจ้า ไป อ๋อ เจ้า ได้ก่ะ ได้ ได้แม่ เจ้า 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 สาธุนะ แม่หลวงมีเนาะ นี่เนาะ เบอร์อี่แม่กะ เบอร์โทรศัพท์อี่แม่กะนี่ เออ โทรศัพท์อี่น้องเนี่ยกะ หลานเนี่ย อ๋อ เออ นึกว่าของ เพิ่งไปบุญอี่น้องเนี่ยกะ เออ ดีละ หลานอยู่ตวยอี่แม่หั้นแหละ เจ้า อ๋อ เปิ้นจบแล้วยัง ทำงานแล้วยัง ได้ทำงานแล้ว โอ้ ดีแล้ว เออ ดีแล้ว ดีแล้ว โจคดี มีลูกมีหลานอยู่ตวยเน่อแม่ แม่เน่อ เจ้า สาธุ บุญฮักษา เจ้า อ้าว ขออนุโมทนาบุญกับหลานอี่แม่ตวย เจริญปอน แม่เรือนแสนตอ อี่แม่ว่าใด แม่จ๊ะ อาจ๋ารย์ โอ้ อยากทำบุญแต่ไปหาบ่ได้นะจ๊ะ แล้วไป ช่วยบ่ได้นะจ๊ะ แล้วไปเต๊อะ อยากจะไปแต่ เจ้า เออ อยากจะได้นะ เหาะมาปะ ฮะ เหาะมาปะ ขออนุโมทนาบุญด้วยอะ เออ เจ้า ก็อนุโมทนาบุญ เจ้า ก็ได้บุญละ เน่อ สาธุเน่อ จะโอน จะโอนก็บ่จ้างโอน เจ้า เป๋นหยัง เป๋นหยัง เออ เจ้า วันพูกหมู่วังเหนือก็มากั๋นเจ้า สาธุ เจ้า เจ้า วันพูกนี้ตังวังเหนือก็มานะ ชมรมผู้พิการอำเภอวังเหนือเนาะ นำโดยน้องเจ้าขุนก็จะมาร่วมบุญตวย โอ้ สายใหม่หลายลุ้นนี่ 6204 จากตี้ไหนอี่แม่ เจ้า เจ้า นี่ แม่วิไล พรหมโลก อ๋อ โอ้ ปู๊นเนี่ย อยู่พะเยาปู๊นนี่ เจ้า เออ แม่ฟังตางใดอะ แม่ฟังดารุณีเจ้า โอ้ ดารุณีออกกะปู๊น เจ้า อันนั้น โอ้ ไปแอ่วผ่อพะเยาปู๊นเดี๋ยวนี้ ว่าจากอันแม่ทำบุญโดย ภาคหลวงปู่ ได้ก็หลวงปู่ดอน โอ้ ได้ก่ะ 600 นะ ได้ก่ะ เจ้า ได้ก่ะ วันตี้ 15 ก็ปะเปิ้น วันตี้ 15 ตี้เถิงนี่ล่ะ ปะเปิ้นอยู่ฟักได้ก่ะ เจ้า เจ้า เจ้าจะทำบุญโดย ไอ้อย่างว่าตี้เก็บของ 100 แล้วก็ อย่างแบบว่ากี้นะ อาหารนี่แม่ เลี้ยงอาหาร เลี้ยงก๋วยเตี๋ยวเปิ้น 100 เจ้า เจ้า เอาสาธุบุญกับแม่เน่อ เจ้า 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 จะฮอมไปตัง หลวงปู่ดอย หลวงปู่ดอยเนาะ เจ้า สาธุ ขออนุญาตฮับสายตังละปูนกำเน่อแม่เน่อ เจ้า ตี้พระอาจ๋ารย์นี่เจ้ามีเบอร์ เป๋นหยัง เอาตี้หลวงปู่หั้นน่ะ ได้ละแม่ เจ้า เจริญปอนแม่ โอ้ ไปพดไปแถวอันเจียงใหม่ปู้นกะนี่ ละปูนเจียงใหม่กะ เจ้า ตะกี้แรงมา มาเปิดจั๊ก โอ้ ตุ๊เจ้าสำเพ็งใส่ลำปางแม่นแต๊ว่ะ โอ้ย มันบรรยายอยู่มาถูก มีใจ๋ล้ำเหลือ โอ้ ถูกใจ๋ล้ำเหลือแหม มันแม่ว่านะจ๊ะ มันว่าอย่างใดนะ เกิดขอชนะไปแล้วก็มันสำเร็จปุ๊บนี่เปิ้นว่าแต๊นะ เจ้าแม่ เออ ใจ้กั๋นเนาะ เออ โอ้ แต่ไรเมื่อใดจะได้มาตางบ้านโฮ่งเนี่ย ต้องไปหาจ๋นได้ละ ไปได้โฮ่งนั่นน่ะ ติดใจ๋จื้อนะ ตึงบ่ได้จ๋นได้ของได้เปิ้นเอ่ย ข้างหลัง จีขอไปหลาย เออ ติดใจ๋จื้อ เตรียมตะกร้าไว้แล้ว เจ้า ติดใจ๋จื้อสายทองเนี่ย ใค่ไปแอ่ว ใค่หันเนี่ย นั่นน่ะ จื้อ ก็บ้านก็หลังน้อยนะจ๊ะ เออ นั่นเป๋นหยัง มันอันอย่างเปิ้นว่านะจ๊ะ อย่างมันตุ๊กข์ขึ้นแล้วหมดเนาะ ชีวิตสายทองหากิ๋นฮับจ้างอะ แน่นเลย หายังก็เอาคะแนนเปิ้นจ้างหากิ๋นต๋ามตังนะ มันหอบเป๋นนิดเข้ามาแล้วเนาะ สายทองก็ปิ๊กต่างๆ ว่าอั้นเนาะนาย ลุกมาเมื่อเจ๊า ตึงหมือขวายกำถงสะพาย ปังออกจากบ้านนะเจ้า อ๋อ นี่นะ ชีวิตจริงสายทองนะ จุ๊ เจ้า สายทองคนนี้จึงมีปัญหา รับจ้างปลูกนามาแล้วนะเจ้า เจ้า สาธุ สาธุ โอ้ สร้างสีสัน โอ้ มีสีสัน เจ้า ฝากปี้น้องละปูนมันเน่อนี่ ลูกหลานแม่มนเตียมบุญฟูพยายามติดต่อมาแหม เอ้า โทรมาแหมใหม่เน่อ แม่สมศรีกาคำ โอ้ แม่ย่า แม่ย่าเพ็ญ แม่ แม่อุ๊ด ท่านหาเจ้า เจ้าแม่ เออ แม่จะฮอมโลงศพ เจ้าแม่ย่า ฮอมเต้าใด จะฮอมโลงศพ 200 อ๋อ เจ้าย่า แล้วจะฮอมอาหาร 300 เน่อ อาหาร 300 อ๋อ ได้ย่า วันพุธจะอันโอนหื้อ เจ้า ได้อี่แม่ วันพูกเจ้า สาธุ สาธุเจ้า จ้า แม่เพ็ญเชิงปัญญา ลูกหลานแม่สุดแก้ว ศรีลาภรณ์ ศรีเตี้ย อ้าว โทรมาแหมใหม่ แม่สมศรีกาคำ บ้านโทกหัวจ้างตวย อ่ะ ใผโทรบ่ติดโทรมาแหมใหม่เน่อ แม่ศรีเตี้ย ศรีลาภรณ์ ศรีเตี้ย นะ โทรมาแหมใหม่ อันนี้ลำปูนปู้นนะ ศรัทธา แม่สุดแก้ว ศรีลาภรณ์นี่ โอ้ เป๋นว่าต้านอาจ๋ารย์เปิ้นเชื่อมสัญญาณ เกาะสัญญาณไปเจียงใหม่ ละปูนปู้นลอนี่ ไปสดไปแผวพะเยาปู้นเนาะ อ๋อ เนาะ บางวันต้านอาจ๋ารย์เปิ้นเกาะสัญญาณ เปิ้นบ่ได้บอกหื้อ ศรัทธา เจริญปอน อี่แม่ วันพูกจะได้ขี่รถใหม่ เจ้าแม่ เจ้า ผลไม้ดีแล้ว ได้แม่ ผลไม้นี่ของสากลกิ๋นง่าย สาธุ สาธุ พูกปะกั๋นเจ้า เป็นลูกหมูไปฮับก่อนนะเจ้า เออ เจ้า เออ จะได้ขี่รถใหม่แล้ว วันพูกเอ็นสักกำแล้ว เจ้า สาธุ แม่กาบแก้ว ศรีอินทร์แก้วเน่อ เอ้า แม่สุดแก้ว ศรีลาภรณ์ โทรมาแหมใหม่ แม่หลานแม่มนเตียม บุญฟู อี่น้องก้อย มาโทรมา เออ มีหยังเพิ่มเติมมาก็บอกแม่สมศรี กาคำ โทกหัวช้างเนาะ พยายามติดต่อ สายตี้บ่ได้ฮับตะกี้นะ ก็จะไปขอบคุณนะ ศรัทธาเพิ่มเติมมา มีแม่วิไล พรหมโลก จากพะเยา ก๋องอันสร้างตี้เก็บของ 100 แล้วก็อาหาร 100 เนาะ แม่หลวงไพ บ้านนาบง 100 แม่หลวงมี บ้านนาบง 100 แม่ศรีจันทร์ ห้องเม่นนะ อี่แม่อยู่ตี้รถไฟเนาะ บ้านนากวม นากวมเหนือ ติดกับบ้านรถไฟหั้นนะ อี่แม่ร่วมบุญมาแหม 200 อนุโมทนาบุญเนาะ กับทุกท่านทุกคน แม่บัวลอย เออ อันนี้อ่านแล้วเนาะ คนเล็กคนน้อยไปศรัทธา ทำบุญเพื่ออุทิศเป๋นพระราชกุศลหื้อป้อหลวงปวงชนชาวไทย พระบาทสมเด็จพระเจ้าอยู่หัว เจริญปอน แม่สุดแก้ว เจ้า กราบไหว้สานะท่านพระมหาเจ้า เอาอนุโมทนาบุญโตยเด้อ เฮาจะโอนไปอย่างใดเนี่ยเจ้า โอนมาตี้เฮานี่ก็ได้ เฮาจะออกหื้ออี่แม่ไปก่อน อี่แม่ก็โอนเข้าบัญชีหื้อเฮาเอา เออ อี่แม่จะโอนไป 100 บาทเด้อ หอม แม่สุดแก้ว ส่วนบุญอะสังกะมะฮวนเด้อ เอาเป๋นก้าอาหารเลี้ยงคนเฒ่าก็แล้วกั๋นเนาะ เจ้า เจ้า แม่นแล้วเจ้า เออ แม่สุดแก้ว เป๋นก้าอาหารก็ได้ แล้วก็แม่จะขออัน อะสังกะหมายเลขบัญชีท่านพระมหาเด้อ เออ แม่มีแล้วบ่ใจ้กา มีแล้ว มันมีหน่อยฮู้เหียเจ้า ถ้าบ่ได้ก็โทรมา ถ้าปะแล้วก็แล้วไป เจ้า เจ้า แล้วก็ถ้าบ่ปะก็อย่า จะโทรหาเด้อ เจ้า บ่เป๋นหยัง ได้เลย เจ้า ได้เลย กราบไหว้สาเด้อ เสียงดังฟังชัดดีก่อ ฟังจากไหน เสียงดังฟังชัด ห้วยตองสักเจ้า สาธุ 8.75 นะ สาธุ 98.75 เจ้า กราบไหว้สาเด้อ สาธุ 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 ฟังตุ๊กมาเข้ารายก๋านนะเด้อ ตุ๊กมาเพลงนะเด้อเจ้า โอ้ อาจ๋ารย์ลักเกาะไป เฮาบ่ฮู้นี่ เจ้า เนาะ โอ้ ธรรมะธัมโมเข้าถึงบ้านถึงจอง สุขใจ๋ สุขใจ๋ โอ้ เจ้า สาธุ นี่ก็ โอ้ สำเนียงเจียงใหม่นี่มันม่วนนะ สุขใจ๋ สุขใจ๋เนี่ย ลำปางเฮามันฮ้วนเนาะ นึ่งบ่เป๊า สองบ่เป๊า สามบ่เป๊า อีกนะ นึ่งบ่เป๊าฮ้าว สองบ่เป๊าฮ้าว อีกอะ ลำปูนเจียงใหม่เปิ้นตึงม่วนเนาะ อ้าว แม่ยายสมศรี กาคำ บ้านโทกหัวช้าง อ้าว มาแหมใหม่อี่แม่ ตะกี้โทรมาบ่ติดเนาะ ก็มีหลายคนถามว่า โอ้ ทำไมต้องทำบุญ อี้นะ ทำไมต้องทำบุญเนี่ย บางคน คนรุ่นใหม่มันก็ถามบ่าจ่อมบ่าใจ๋อะ ทำไมต้องทำบุญ อี้ล่ะ นะ สมเด็จโตเปิ้นตอบขอไว้ว่า เพราะบุญเป๋นพลังงานตี้ดึงดูดความเจริญมาสู่ชีวิต ชีวิตคนเฮาต้องก๋านความเจริญ ศรัทธา เมื่อต้องก๋านความเจริญก็ต้องสร้างบุญ สร้างบุญเหมือนกับว่าเตรียมภาชนะไว้ฮับความเจริญนั่นน่ะ ถ้าเฮาบ่สร้างบุญ บ่ทำบุญไว้ พลังบุญ พลังดึงดูดของเฮามันก็บ่มีเนาะ ความเจริญมันก็บ่มาหาเฮาเองอะ เจริญปอนอี่แม่ อ๋อ เจ้า ได้ยินก่อเจ้า ได้ยินชัดเจน เจ้า เฮ้ย อันมันโทรศัพท์อันโยมแม่ทางบ่ค่อยดี บ่ค่อยได้ยินเจ้า เจ้า อี่แม่ เอาว่าวันพูกอันโยมแม่จะไปอันแม่จะเอาไป ไอ้ไปหื้อพระอาจารย์ปุ้นเลยเนาะ โอ้ อี่แม่ก็มาก่ะ ดีใจ๋ ดีใจ๋ บอกกับพระอาจารย์ไว้โล พระอาจารย์อันจะหื้ออันหลาน ไอ้ลูกสาวไปส่งนี่แหละ โอ้ ไปตวยกั๋น ไปตวยกั๋น ปะกั๋นปุ้นน่ะเนาะ แล้วพอดีอัน ไอ้อู้อันถามว่าบ่ขาย เพราะว่าขายจะบ้าน บ่ขาย บ่ขายจะไปตวย โอ้ ดี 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 ไปตวยกั๋น เอา ปะกั๋นปุ้นอี่แม่ เจ้า เดี๋ยวอัน เอ็มก็แม่ไปบอกพระอาจารย์ตี้ปุ้นเอาเนาะ เจ้า อี่แม่ ปะกั๋นเนาะ เจ้า เจ้า สาธุ สาธุ อัน ไอ้นั่นก็ ถ้าไอ้โกดัง 200 แล้วโกดังเก็บของ นั่นศาลาเก็บของนั่น 200 เจ้า แล้วก็อาหาร เลี้ยงอาหาร 200 เออ 200 เป๋น 400 เนาะ ได้เลี้ยงตวยกั๋น ได้ก๋วยเตี๋ยวไปเสิร์ฟคนเฒ่าตวยกั๋นวันพูก เจ้า เจ้า สาธุ สาธุ อี่แม่ เจ้า เจ้า เอ้า แม่สายทองมีหยังแหมจ๊าตะกี้ แม่สายทองแล้วใจ๋ปิ๊กมาแหม สงสัยจะเซาะหาหมายเลขกะ แม่สายทองว่าอย่างใดเอ่ย เอ้า แม่นฮ้องละปูน แม่สายทองว่าอย่างใดเนาะ อ่ะ ตะกี้ว่าอย่างใดก็ แม่สายทองเนาะ เพราะว่าบุญนะ ศรัทธาญาติโยม มันจะเป๋นพลังดึงดูดความเจริญมาสู่ชีวิตของเฮา โอ้ เอ้า จะฮับก็ซัวะไปเหียเนี่ย หาดปูได้นี่ก็ใค่ฮับก็ละนี่ แม่ลุนเตยานี่ จะได้ซัวะไปเหีย สองเจ้า ใค่ฮอม เจ้าจะฮอมมัน โยมแม่จะฮอมน่ะ อัน เจ้าผู้สูงอายุเรียนคนชราน่ะเจ้า เจ้าแม่ 100 เนาะ อ๋อ เดี๋ยวนี้ ได้ ลูกโป่งนะ อ๋อ ลูกสาวซื้ออันนั้นก็วันนั้นพระอาจารย์ว่าขี่รถถีบก็ได้ รถนี่ก็ แล้วก็เปิ้นซื้อรถไฟฟ้ามันมีสามล้อเจ้า โอ้ ดีกะ โอ้ เร่งมันขึ้นกองทรายพุ้นน่ะ เคยก็ว่ากินลงกินลง มันอย่างหื้อน่ะ สุมาเด้อ พวก พวก โอ้ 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 มันลูกขวาติ๊กๆ อะ เออ มันลูกขวา มันลูกขวา บ่ค่อยไหวเนาะ เออ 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 เดี๋ยวนี้ แม่ คล่องเขาละ เออ น่ะ น่ะ ก่อยนี่ไปเดี๋ยวก็คล่องไอ้แม่ ถ้าคล่องก็ดีละ มันติดตลกดีนะลูก อ้าว มาที่ล่องมันอย่างงี้เนี่ย ไปขวาติ๊กๆ นี่ อ่ะ แต่คนเอาไปลงน้ำลงหนองอะ เฮาเก่งอย่าง เฮาเก่งอะ เฮาปล่อยสบายสบาย เออ เจ้า สาธุนะแม่นะ เจ้า จะได้โอนไปนะเจ้า เจ้า สาธุ อนุโมทนาสาธุ เจ้า เจริญปอนแม่สุดแก้วว่า มิ หมายเลขอัน หมายเลข 53 อ๋อ 63 095 491 แม่นนะเจ้า ถูกต้อง โอนมาเลย ผิดหวัง เอ้ย วันพุธจะโอนไปเด้อ เจ้า อีแม่ สาธุ สาธุ เจ้า ไปลืมหยาดน้ำนะ เจ้า ไปลืมหยาดน้ำหานายหลวงเฮาจีมเด้อ เจ้า เจ้า สาธุ เจ้า สาธุ สาธุ สาธุเด้อเจ้า เจ้า เจ้า เจริญปอนแม่ดวงดี ดวงดี ดวงเด่น เจ้า ถ้าว่าตู ถ้าว่าท่าน แม่เปงปี้มาฮอมนี่ เจ้า อย่างใดนะปิง เอ๊ะ เอ๊ะ อย่างอู้บ่ออกอะ เอ๊ะ เอ๊ะ แม่หลวงเปงเปิ้นอายุได้ 80 ป๋ายนะ เออ เฮาจะไปหาเปิ้น เดี๋ยววันตี้ 22 ก่ะ ไปอะ เจ้า เจ้า วันตี้ 22 ไม่ได้ เออ 22 ตุลาเนี่ยก่ะ สลากมณฑาทิพย์นี่ เออ เดือนหน้านะ ก็ตุลานี่ไปเดือนหน้าอย่างน่ะ เออ ตุลานี่นะ เออ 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 เจ้า เจ้า จะไปกิ๋นข้าวสลากวันนี้แม่ว่าเน่อ เจ้า บอกแม่ย่าเน่อ แม่ย่า เจ้า 80 นั่นนะ ปะกั๋น สาธุ แม่ดวงดี นารัตะ น้ำรัดจ่องตอง พุทธศรัทธา โอ้ เนาะ เอา แม่ลุนเตยาขึ้นเนี่ย อย่างใดนี่ เกาะคานี่ แม่ลุนเตยา มาเตยาหื้อฟังกับเหรอ อีหยัง หืม แม่ลุนเตยาอย่างใดกำเดียวนี่ แม่ลุนว่าใด เอ๊ะ เออ ตี้หอมตี้ไปเลี้ยงกะ เออ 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 อีแม่จดเบอร์ เดี๋ยวเฮาโทรกลับ เอา เดี๋ยวเฮาโทรกลับ ออกรายก๋านแล้วโทรกลับอีแม่เด้อ เดี๋ยวมาจ้างเยียะก็อย่างใดเดียว หวานเขาปุ้นเนาะ ไปกาดปุ้นเนาะ เออ เออ เดี๋ยวเฮาจะโทรกลับหลังออกรายก๋านก่อน เจ้า เดี๋ยวค่อยอู้กั๋นเจ้าแม่ เจ้า สาธุ สาธุ เอา เจริญปอนแม่จำนอง โอ้ จำนอง จำนำ แม่ ครับ พระอาจารย์ เจ้า แม่จำนองว่าอย่างใด แม่หอมไปยัง 100 เนี่ย เป๋น 200 เนี่ย รังสีสม เจ้า อย่างละ 100 100 บวก 100 เป๋น 200 อีแม่มีเลขตี้แล้วยัง เดี๋ยวจะหื้อตุยเอาเงินเข้าหื้อเจ้า อ๋อ อีแม่มีเลขตี้ของเฮาแล้วเนาะ เลขตี้บัญชีเนาะ เจ้า อ๋อ สาธุเจ้าอีแม่ อนุโมทนาบุญอีแม่ หยาดน้ำเอาคนเดียวเน่อ วันพูกเน่อ เจ้า สาธุ บุญตี้ข้าพเจ้าร่วมบุญเลี้ยงอาหารเนี่ยกะเน่อ เจ้า เจ้า แต่บ่ได้ไปเนาะ ได้มา บ่เป๋นหยัง ส่งใจ๋ไป เจ้า สาธุ ส่ง สาธุ ปัจจัยไปเนาะ ส่งปัจจัยมา เจ้า สาธุ บุญฮักษาแม่เจ้า อ่ะ เจริญปอนแม่บัวขี้ทะโป บ้านจูดหลวง เจ้า เอาเพิ่มมา 100 เด้อ หือว่ามันบอกแล้วรู้ว่านั่นนะ กะ โอ้ คงจะละ 100 เออ 100 กับหยังแหม กับอัน เอาอันเนี้ย อาหารเนาะ เจ้า เจ้า อาหารกับอันโรงเก็บของเนาะ เจ้า เป๋น 200 เอาที่ไหนเนี่ย อ๋อ เจ้า เจ้า อ๋อ เออ ลืมไปแล้ว เออ น่าจะ โอ้ย หมวยแหมหมด เออ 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 ล่านะ ตี้จำเป๋นอย่างเนี้ย เออ น่ะ กิ๋นยา กิ๋นยา กิ๋นยามันจะเป๋นไข้ ไข้ตังใน ตังในมัน เจ้า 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 สาธุ ฟังแล้วก็หลับเนี่ย เจ้า สาธุ เจ้า สาธุเจ้า สาธุ สาธุเจ้า จ้ะ อ่ะ โยมแม่สมคิดราชบุรุษ หรือว่าแม่บัวเงินเนาะ แม่บัวเงิน แม่บัวเงินตองลาดนา ร่วมบุญมาแหม 200 บาทเนาะ ฮอมมาก่อนแล้ว อันนี้นะ ฮอมมาหลายวันแล้ว แม่บัวเงินราชบุรุษ เพราะว่าเฮาอู้ไปครั้งก่อนครั้งนึ่งเนาะ ว่าจะไปตี้ผู้สูงอายุเนี่ยนะ ก็ในเบื้องต้นเนาะ ศรัทธาญาติโยมอนุโมทนาบุญร่วมกั๋นเนาะ อาตมาภาพได้นำปัจจัยตี้ศรัทธาญาติโยมได้ถวายไว้กับอาตมา ใจ๊ส่วนตั๋ว แล้วแต่อัธยาศัย แล้วแต่อาจ๋ารย์เต๊อะนี่นะ มอบหื้ออาตมามา อาตมาใจ๊เงินส่วนนั้น 10,000 บาท เป๋นก้าใจ๊จ่ายในก๋านสร้างอันห้องเก็บของหื้อเปิ้นเนาะ จะบอกศรัทธา อาตมาก็เกรงใจ๋ โอ้ ศรัทธาก็ฮอมนั่นฮอมนี่มาตลอด อันนี้ก็บอกแค่ตะวากับวันก่อนกับวันเนี้ยนะ ก็มีศรัทธาเปิ้นหื้อฮอมมาก็ได้หลายตังค์อันละโลนี่เนาะ ก็ได้ประมาณ 1,000 2,000 ละ จะได้ไปเพิ่มไปเติม เป๋นก้าใจ๊จ่ายในห้องเก็บของ แล้วก็อาหารตี้จะดูแลผู้สูงอายุในวันพรุ่งนี้นะ ถวาย เอาอาหารไปเลี้ยงเปิ้นเป๋นก๋วยเตี๋ยว ต๋อนนี้ได้ซื้อวัสดุอุปกรณ์ไปส่งเปิ้นเรียบร้อยแล้วศรัทธา วันพูกนี้เฮาก็ไปตักแล้วก็เอาไปหื้อเปิ้นกิ๋นเนาะ อย่างเดียว วันพูกนี้เด็กชายเจ้าขุนรัฐกิจก็มาเลี้ยงอาหารตวยเหมือนกั๋น วันพูกไปเลี้ยงตี้นิคมพัฒนาศูนย์ เปิ้นฮ้องว่าศูนย์พัฒนาการจัดสวัสดิการผู้สูงอายุจังหวัดลำปาง วันตี้ 15 ตี้จะเถิงนี้ก็จะไปเลี้ยงเด็กกำพร้าและเด็กตี้ถูกเปิ้นทอดทิ้งเนาะ 500 ป๋าย ศรัทธา ตี้อันโรงเรียนคริสเตียนสงเคราะห์มูลนิธินิมิตใหม่เพื่อชีวิตนะ ตี้อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เออ แม่กาญจนาเหรอ แม่กาญจนา ชัยลิน แหมคนโน้นนี่ นึกว่าลืมใผนี่ โอ้ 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 แม่กาญจนา อี่แม่ 100 เนาะ แม่เลิกย่างแม่ตกหล่นนะ เออ ตกแล้วเหรอนี่ กาญจนา ชัยลิน ดู ลืมดู เออ ย่างแม่ตกหล่น เออ เนี่ยไปแล้วล่ะ ลืมไปตะกี้แล้วนี่ ตายละ เอาไว้แม่ก็ฟังอยู่นี่ตลอด ฟังทุกบททุกองค์อะ ฟังทุกเวลาน่ะ เออ นั่น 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 ขาดไผบ่ขาดโน่นนี่ ตายหมดท่า เจ้า เดี๋ยวก่อนแหละ กะสิ เอ๊ะ ใผ เอ๊ะ ใผในใจ๋นี่นะ เออ เจ้า แต่ตะกี้กึ๊ดได้กำแล้วบ่เขียนนี่ แล้วก็ เออ เออ ดี ไม่รู้แม่ตกหล่น เออ ขอบคุณอี่แม่เนอะ โอ้ โอ้ เจ้า 20 นาฬิกาถ้วนเป๊ะพอดีอี่แม่ เจ้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง บ่ตันละก้า อ้าว วันนี้ล้ำเวลาเปิ้นนะ แม่นิตยา ภักดี เจริญปอนโยมแม่ ดูอยู่ แม่กาบแก้ว ศรีอินแก้ว แม่ไปแอ่วตวยกั๋นวันพูกอะ โยมแม่กาบแก้ว ศรีอินแก้วเนาะ เออ แม่นก่อ กาบแก้ว เออ เออ แม่กาบแก้ว ศรีอินแก้ว เออ แม่นี่ไปตวยกั๋น แม่ขันแก้วนะ แหมคนจื้อขันแก้วนะ อันนี้กาบแก้ว นั้นแม่กาบศรีนะ แม่กาบศรีขันแก้ว อันนี้แม่กาบแก้ว ศรีอินแก้ว บ้าน วันพูกใผจะไปตวยกั๋นก็มี เออ คุณแม่ โยมแม่ปราณี คุณปราณี ชิดคาน ก็ไปตวยกั๋นวันพูกนี้ คุณแสงเดือน บ้านหาดเนาะ เออ ตะกี้อัน แสงเดือน บ้านหาด เป๋นติ๊กกะปิกเปิ้นตี้ เจริญพรย่า แต่เจ้าก็คือดอกบัว วันนี้กะ เออ วันนี้ไปอันหยังก็แม่ ล้างพื้นตี้นากุฏินาศาลาอาจ๋ารย์มันมื่นนี่แม่ ไปฉีดน้ำล้างตี้ ก็ไม่จมปลักมองมัว เจ้า ว่าอย่างไร ความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว โอ้ ดีก่ะ เหมาะก่ะย่า เหมาะ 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 เอามาเลย ไม่มองว่าบัวงามเด่น แต่บัวก็เป็น ของหลวงป้อเฮาเอาก่อนนะ ดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งมองในความเด่นดี เกิดมาเพื่อสร้าง เออ อาจ๋ารย์ไป เออ อาจ๋ารย์ก็ไปเหงามาตะกี้นี่ก็อีแม่ เออ ดอกบัวดอก นั่นน่ะ เฝ้าคอยคนที่ เจ้า เจ้า เอามา เอามาน่ะ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา จ้ะ เออ เดี๋ยวจะเซาะหยังมาเพิ่มแหมอยู่อีแม่ จะเซาะหยังมาเพิ่มแหมอยู่ สำหรับอันบอกเฮากับอันญาติโยมตังหลายตี้ใส่แม่ บูชาพระสัมมาสัมพุทธ เอามา เอามา เจ้าแม่ เอามา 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 จะแจกหื้อ เจ้า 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 สาธุ ใครไม่มองว่าบัวงามเด่น สาธุนะย่านะ แต่บัวก็เป็น สาธุ สาธุ แม่ ดอกบัวทุกวัน เจริญพรแม่ยายเหลิม ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี เจ้าแม่ ถวายชีพนี้บูชา อ๋อ ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล เออ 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 เก็บบัวขึ้นมา เพื่อสร้างความดี และสร้างบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธ เจ้าแม่ เจ้าแม่ เจ้า เจ้า สาธุนะแม่ เจ้า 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 เจ้าแม่ ว่าไงเจ้า อ๋อ เจ้า ได้ก่ะแม่ แม่นิตยา ฮะ เดี๋ยวก่อนนะ 536 3095491 ดีใจ๋แม่ อันนั้นเนี่ย มันลืมไปละ เออ แม่จดตันก็ว่าเฮาส่งเท่านี้เอาเนาะ ส่งนี่เนาะ ส่งตางไลน์เอาเนาะ อันนี้ตางเฟซบุ๊กกับไลน์ นี่เฟซบุ๊กอะ อันนี้เฟซบุ๊กนะ เดี๋ยวส่งหื้อแม่นะ เออ แม่สบายดีก่อ ฝากเสียงผ่านสายลมลอย อันนั้นก็ถามน้อยๆ ชวนศรัทธาร่วมบูรณะวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ แม่นิตยาพร้อมครอบครัวพวกเขา คลื่นคำสีขาวพาเราแช่มชื่น พร้อมครอบครัวอีก เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ สาธุ เผยแผ่คำสอน เจ้าแม่ องค์ชินวรขจรกว้าง โอ้ แบตหมด อู้แต่อู้ว่าจ๋นแบตหมดอยู่ว่า ไปถึงญาติโยม ใคร ธาตุเจดีย์ สองเมืองเปล่งประกายแล ครับแม่ จันลงจากดอยสุเทพดอยตุง ผู้ธาตุ เร็วๆ เนี่ย หันว่า 15 นี่ก็อย่างนี้ วันตี้ 15 ก็อย่างนี้ แม่บุญแก้วเขาจะมาหาอยู่อะ สีขาวคลื่นธรรมนำพาความสุข กลับมาเต๊อะแม่ พระเณรชี้ทาง เอาบุญฮักษานะอีแม่ ไปทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีสอง